밤 11시 늦은 퇴근길이었어. 육교를 오르는데 웬 아기 울음소리가 들리는 거야. 애기가 왜 여기서 울지? 싶어서 주변을 둘러봤어. 아무도 없었어. 가로등 불빛만 쓸쓸하게 육교를 비추고 있었지. 소리가 점점 더 크게 들리는 것 같았어. 불안한 마음에 빨리 육교를 건너려고 발걸음을 재촉했어. 그때 울음소리가 내 바로 옆에서 들리는 거야. 너무 무서워서 눈을 질끈 감았다 떴는데 아무것도 없었어. 그날 이후 매일 밤 육교를 지날 때마다 아기 울음소리가 들려. 이제는 그 소리가 점점 더 선명해지는 것 같아. 마치 내 귓가에 속삭이는 것처럼. 혹시 나만 들리는 걸까?